আঁর ভাবি অলে তারারে আর পারমিশন ন দে, হদে আর এই ঝামেলাত যাই লাভ নাই, বাআরে টাআরে অইলে এক্কিনাদ্দি থিয়াইলেও এক্কানা মন ঘুরি উডিলে দুই এক টান বাআদ্দি মারি থইলে ফাইত্যে। এহন হনো এইল্যা সুযোগ এডে নাই। তুই ইয়াল্লাই আর যঅনরও দরকার নাই। ইয়াল্লাই আঁর বউত বইন অলে, ভাইয়র বউ অলে, জামাইরে এজাজত ন দে দেই, 15-20 লাখ টিঁয়া হামিন দেই, জামাই ইবা আর অদত্তুন লড়িত ফাইরগে না? তইলে অনরা লুডাত থাকন, আঁরা এডে উডাত কিছু গরিত ফারি নি চাই। ঘরর বউরে লাতিয়া যুদি এক্কান হঅ, বিবি, হদে, আঁত্তু দুঃখ আইস্যে দে তোরে হতা গুন বুঝাইদ্দে, খবরদার। কিয়রে? ইবা হদে ফজর ফাডের নি চাইল অইদে। ফইল্যা ডেকসি মাজাত লই ফেলাইয়্যে। হঅন নি? হদে আজিয়া ফোয়ার বাফ আঁরে কি হইয়্যে হইতাম নি? ইয়ান গোডা ফারা উল্লাই দি বুঝাই দি ফেলাইয়্যে ভাই। তইলে হতা ফেডত ন থাই, হতা গুন যে কুনু ফরকারে হই দিবে। এন এক্কান টাইম গেইয়্যে দে, আজ্জে চইলদি, আলু, ডাইল, এক ডেকসি লাঁদিয়েরে, 28 জনে মিলিয়েরে হাইয়্যে দে উগ্গা টাইম গেইয়্যে তো। যারার গেইয়্যে ইতে হইত্তারে। গেইয়্যে না? ইবার অভাব চলের। কিন্তু এইল্যা অভাব এহন বর্তমানেও চলের। এইসে হঅন নি? ন বুঝোস। টিঁয়া 500 লই গেলেও হজ্জদাইর গরি বাজারত আদাম আদান বইয়ের আগে হাঁদা ফরিবো। কি কিনিবে? এইসে হঅন নি? বাজারত গেলে আদাম আদান বইয়ের আগে কিরা ফরিবো? হাঁদা ফরিবো দে কি জিনিস লইবে? কারণ ইয়ান লইলে ইয়ান লইত ফাইত্যা ন, ইয়ান লইলে ইয়ান লইত ফাইত্যা ন। এইসে হঅন নি? অয় না? ইলিশ মাছ হাওয়া ফইত্যো ন। ইলিশ মাছর খুশবু যেত্তে নারকইল্যা মাছত আই গেইয়ে গই। ইবা চাই চাই দিন হাডাই ফেলাইত ফারিবে। এইসে হঅন নি? তইলে সময় কঠিন চলের। বড়পীর সাব হুজুর খেদমত গরের না, জামাই বউ দুনুজন গরের না, উইবে দেখি গরের, এইসে হঅ না, উইবে দেখি গরের, ন দেখি গরের। জমিদারেও হতা ইয়ান গোফন লাই দিয়ে, কারণ ইতি নইলে গোডা ফারা গরিবো দেই। এইসে হঅ না। ইয়াল্লাই বউরে হদে সবর ধরো, টাইম অইলে তুঁইও নিয়ামত ইয়ান ফাইবা। উচ্চ স্বরে হঅ সুবহানাল্লাহ। ও বাম ফারার মা বইন অল, তোঁয়ারাও হান লাগাই। কিরে তোরা দুনুজন হইজ্জা গরিবি দে না রে? আরে এক হাত ফাঁক অ, তুই একুল দি আই। চাইতে চাইতে খেদমত চলের, চলার গতি, মহব্বত গইল্যে কিছু না কিছু মহব্বত ইয়ানর বদলা ফাইবো না? এইসে হঅ না? অবইশ্য ফাইবো। ইয়ান বাদ যাইতো ন, ইয়ান বিথা যাইতো ন। সুবহানাল্লাহ ন হইলে? আইয়্যোন ভাই অল, মুরব্বি অল। শেষ পর্যায়ে জমিদার, অনেক অট্টালিকা সম্পদের মালিক, গাউছে পাকরে মহব্বত গরের, ঘর এক্কান সুন্দর মিক্কা তাঁইরে দিয়ে, বউরে হই যার গই, বিবি, আঁই আজিয়া শহরত যাইয়্যুম। শহর মানি গেরামত্তুন হডে যাইবো? শহরত যাইয়্যুম, জাগা সম্পত্তির কিছু হাম আছে, লাতিয়া ন আইত ফারি। হঅ না লাতিয়া? খবরদার, এডে আর ঘরত কেউ নাই, তোর দায়িত্ব অইলদে আঁর উজুর উজু কিলা হন, খবর লাহন, খিয়াল লাহন, মহব্বত লাহন। খবরদার, তোঁয়ারে বারবার গরি হই দে, উজুর উজু কিলা কিবা, খিয়াল লাইবা। বউয়ে হদ্দে বুঝিত ফাইরগি, আল্লাহ শহরত গরি যঅ গই। হদ্দে বুঝিত ফাইল্লে অইতো ন। এক্কানা যুদি 19-20 অয়, দেইবি অবস্থা তোর কি অয়। নইলে বুড়াতি হালে তুই লাড়াচাড়া অবি। ইবা হদ্দে এক মুসিবতত ফারগি। উজুর ইবারে আঁর স্বামী এইল্লা মহব্বত কা গরের? নিশ্চয় কিছু না কিছু এক্কান চোগে। এইসে হঅ না। বড় গরি হঅ। সুবহানাল্লাহ। আর শেষ পর্যায়ে জমিদার শহরত গেইয়ে গই, এদিনে 14 তারিখে চান আছিল, ফঅর না? হঅ না? 14 তারিখে চান মানি কি আছে? এব্বা ফঅর, চাঁদের ফঅর। তো গাউছে পাক রদিয়াল্লাহ গরম ফরের, গরম যেত্তে ফরের, জমিদার নাই দেও গম ন লার, এডের ভিতরে গরম লার, হঅ না? স্বামী নাই দেও গম ন লার, এডের ভিতরে গরম লার। এহন বড়পীর সাব হুজুর, জমিদার হডে হইলাম দে, শহরত জমিদারনি গরম লার, জামাইও ঘরত নাই। বাআদ্দি বার অই কিয়ের ফাঙ্কা হইলাম দে? তাল গাছর ফাঙ্কা। তইলে আইয়্যোন ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম, জমিদার শহরত ইবা ফাঙ্কা গরের, এত্তে তো ঘড়ি নাই, হিসাব চলে দে তারা লই। আইচ্ছা হঅন নি? ঘড়ি নাই, হিসাব চলে দে কি লই? আতিক্কা বুড়িয়ে আসমান উজু চাইয়েরে হদ্দে 12টা পার অইয়ে। দেইখছো? মাইয়াফোয়া অলত্তে আইজে কিতো। ইবা তারা চাইয়েরে হদ্দে 12টা পার অইয়ে। ইয়ানি ইবা তারাত্তুন হিসাব গরি লই ফেলাইয়ে। অয় না? তই শেষ পর্যায়ে হঠাৎ গরি দরজা খুলিল, হন? গাউছে পাক। কি খুইল্যে? চাঁদর ফঅর না? ফঅর। তই ইবা জমিদারনি ঘরর আলেক অই গেল গই। হদ্দে আঁর হুজুরে মনে হদ্দে হাজতত যাইবো। হডে যাইবো? হাজতত যাইবো। ফস্রাব ফায়খানা গরিবো। গাউছে পাক রাদিয়াল্লাহু বার অইয়ে হঅনা? হঅনা? ইবা মনে গইজ্জে দে গাউছে পাক রাদিয়াল্লাহু ফস্রাব ফায়খানা গরিবাল্লাই যাইবো। আরগল অইয়েরে এম্মিক্কাত্তুন চাইল অইয়ে দে, দেকে দে আতত হনো হত্তি মানি বদা না। এত হত্তি হইতো। আইচ্ছা হঅনা। দেকে দে বড়পীর সাব হুজুরত্তে আতর মইধ্যে হত্তি নাই। তই নাই যেত্তে ইবাত্তে এক্কানা সন্দেহ ন লাইল? গাউছে পাক বার অইয়ে, আতত হনো বদানা নাই, ফছিম মিক্কা উজু, ফছিম মিক্কা উজু, আঁডা শুরু গইল্লো। জমিদারনি হদ্দে, আঁর জামাই আঁরে হই গিয়ে গই দে, হুজুররে সই দিলাই আইবাল্লাই, হনো এক্কান অঘটন যেন ন ঘটে, তাজিমর যেন বরখেলাফ ন অয় মতো। এহন তো হুজুররে হই গেইয়ে দে, আঁরে শর্ত দি গেইয়ে দে, মাতাইলে মাতিবি, ন মাতাইলে, এহন তো মাতিতো ন ফারের, কারণ স্বামীর শর্ত মানন বউঅর উদ্দি ফরজ, ওয়াজিব ন, ফরজ। তইলে ভাইঅল, মুরব্বি অল, গাউছে পাক রাদিয়াল্লাহু আতত কি নাই হইলাম দে? হত্তি নাই, বদানা নাই, হুইক্কা উজু আঁডের। হায়রে, বুড়িয়ে হদ্দে, জামাই এন এক্কান শর্ত লাগাই দি গেল দে, মাতাইলে মাতিবি। ইয়া ইবা লই মাতিত ফারের না? হদ্দে হুজুর যুদি ফজর আই যুদি জমিদারে তোয়াই ন ফা, আঁরে তো এনো যাগই ফরিবো। তই যাগই যেত্তে ফরিবো, তইলে ইবা লই যাইগই না, ইবা হুইক্কা যার ইক্কা উজু। বড় গরি হঅ। জমিদারনিও ফিছে ফিছে যার না? এই যে হঅন নি? কিয়রে কিয় মাতার না? কিয়রে কিয় ন মাতের? তইলে হত্তর গাউছে পাকর কেরামত। চানর ফঅর তো। এই যে হঅন নি? দেখের না? যার গই। যাইতে যাইতে গেরাম ফাস অই গিয়ে গই। দেদ্দে ফছিম মিক্কাত্তুন, ইবা যাদ্দে ফছিম মিক্কা, ইয়া ফছিম মিক্কাত্তুন উগ্গুয়া মাইয়াফোয়া, জামাই বউ দুজন, ফোয়া উগ্গুয়া হাঁদত লইয়েরে, হাঁদি হাঁদিয়েরে আইয়ের, হোদাল এক্কান হাঁদর উদ্দি আছে, হাঁদি হাঁদি আইয়ের, রাইত আরো বেশ গভীর অই গিয়ে গই। গাউছে পাক রাদিয়াল্লাহু জামাই বউ দুনোজনরে আত্তান মেলিয়েরে থামাইয়ে। বুড়িয়ে হদ্দে, আঁই উগ্গুয়া গাছতলা আরগল অই গেই, হঅনা। আনা আসমাউল কালাম। কি হঅর ন হঅর কিন্তু বেগ্গুন উনির, হঅনা। উনির। আঁরার হুজুরে দে এদ্দে জামাই বউ দুনোজনরে উঁসি ফেলে আটকাই ধইরগে। ওবা তোঁয়ারা হেইন্তা গেলাগো? ও দুঃখর হতা কারে হইয়ুম, বিয়া অইয়ে দে বউত বছর অইয়ে, শেষ পর্যায়ে এত বছর বাদে আল্লায় উগ্গুয়া সন্তান দিয়ে, ফোয়াউয়া বড় অইয়ে, হঠাৎ গরি এক্কান আচমকা বেরাম আইয়েরে, রোগ আইয়েরে ফোয়াউয়া মরি গিয়ে গই। তাই যে এলাকাত থাকি, এই এলাকাত আঁরার মুসলমান বড় হম, অইন্য ধর্মের মানুষ বেশি, ইয়াল্লা ফোয়াউয়া হাঁদত লইয়েরে মুসলমান ফারাত যাইদ্দে এক্কানা দফন গরিবাল্লাই। উচ্চ স্বরে হঅ সুবহানাল্লাহ। যিয়ানত থাকি এডে মুসলমান নাই, ইয়াল্লাই ফোয়াউয়ারে মুসলমান ফারাত লই যাইদ্দে কি গরিবাল্লাই? দফন গরিবাল্লাই, ভালা গরিবাল্লাই ন। দফন গরিবাল্লাই, ইবা তো মরি গিয়ে গই। গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আর চিন্তা ন গরিগো, তোঁয়ারা আসল ঠিকানা ফাই ফেলাইয়ো। গাউছে পাক রাদিয়াল্লাহুর নুরানি আত মোবারক্কান দি ফোয়ার ফিডর উদ্দি লাগিল, লাইক্কি, তে নিজের আতে লেখি দিল, কি লেখের? ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالي السلام. ولو ألقيت سري فوق ميت। গাউছে পাকে হদ্দে, আঁই হনো মঅতারে যদি ইশারা গইত্তাম, ইবা আঁই গাউছে পাকের ডাকে উডি যাইতো গই। জিন্দা অই যাইতো গই। ফোয়া ইবার ফিডত যেত্তে আত দিল, সঙ্গে সঙ্গে ফোয়া ইবা জিন্দা অই গেইয়ে গই। জিন্দা অইয়েরে মা বাফেরে বেড়াই ন ধইল্লো, হুজুরে গাউছে পাক রদিয়াল্লাহুরে জড়াই ধইল্লো, উচ্চস্বরে হঅ সুবহান। ইয়া মা বাফ দুনুয়া গাউছে পাকের কদম ধরি ফেলার, কেন গরিবো দিশা ন ফার। গাউছে পাকে হদ্দে, আঁধারত ভালা অইয়ে, আঁধারত যঅ গই, আর ফঅর ন গরিবো, বড় গরি হঅ। আঁধারত ভালা অইয়ে, আঁধারে আঁধারে যঅ গই। জমিদারনি চোগে দেইক্কে না? এদ্দুর লাইন অইয়ে না? মাইয়াফোয়া তো, হইলজা নরম। কি দেই ফেলাইলাম এদ্দুরত। ইবা লাইন অই গেইয়ে গই ভাই। আবার গাউছে পাক রদিয়াল্লাহ উজরা মুবারকত আই গেইয়ে গই, ঘরত আই গেইয়ে। ওই জমিদার শহরত গেইল দে। ন মাতের দে। বাড়িত আই হাজির অইয়ে, "ও মা, আঁর হুজুর তো দরজা বাঁধা, মাতাইলে মাতাইতে হই দে, ন মাতাইলে?" তইলে আগে হুজুররে ন মাতাই, আগে আঁর ঘরর ঘরে মাতাই। ওবা জমিদারনি, বউরে ডাকের দে, জমিদারনি হডে গেইয়ে, জমিদারনি আছে না? ইবা তো তেমনিত লাইন লইয়ে। অইছে হঅর নি? ইবা তো তেমনিত লাইন গেইয়ে গই, ইবা যে ঘটনা দেখি ফেলে। অইছে হঅ না? আর শেষ পর্যায়ে জমিদারে চিল্লাইতে চিল্লাইতে এই ফারা হনো মিক্কা তুয়াই ন ফার। শেষ পর্যায়ে রাস্তাত বার অইয়ে, জোয়ান জোয়ান ফোয়া অলে দুঁরেদ্দে গুনেরে ফুছার লদ্দে, "ওডা আঁর জমিদারনি, আঁর বউরে তোরা চোগে দেইক্কস না?" হদ্দে, "এই বয়সত বউ তুয়াবি নে?" হদ্দে, "তোরারে ফুছার লই আরো বেজালত ফরগি।" দুর গর, আঁডা শুরু গইল্লো। জমিদার আঁইট্টে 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 ফজরে ফজরে যাই দেখের দে চাইর রাস্তার মোড়ত জমিদারনি আত ঠ্যাং চাইরুয়ান মেলিয়েরে ফরি রইয়ে। জমিদারে হদ্দে, "কিরে, ইবা গোডা বাড়িঘর ছাড়িয়েরে এডে কা আই গেল গই?" নাকত আগে লাডা দি মাফি চার। অদে অদে চলের নি? নাকত যেত্তে চার, দেদ্দে না, লাইন কি? চলের হঅ না? ক্লিয়ার আছে? হ্যাঁ। জমিদারে হদ্দে, "জামাই কি জিনিস চিন গই, জামাই কি জিনিস চিন গই, এক্কান রাইত ন থাকনে তোরে জিনে হডে আনি চিত গইল্লো চা। হডে আনি ফেলাইলো জিনে।" তই শেষ পর্যায়ে আত দিয়েরে জমিদারে বউরে আলগাই আলগাই আনি উডানর মইধ্যে রাখিল, উচ্চস্বরে হঅ, সুবহানাল্লাহ। ফারার মানুষ বেক দলা ন অইয়ে না? এইছে হঅর নি? আজিয়া আঁরার জমিদারর বাড়িত কি অইল? জমিদারনি কা লাইন অই গেল গই? শেষ পর্যায়ে হুজুরে গাউছে পাক উজরাত হঅ না। জমিদার আস্তে গরি সালাম দের, "আসসালামু আলাইকুম ইয়া গাউছুস সাকালাইন।" ও বড়পীর সাব হুজুর, অনরে আন্নি ফইজ্জন্ত দরজা বাঁধা থাইলে ডিস্টার্ব ন গরি, ন মাতাই, অনে হইয়ন দে মাতাইলে মাইত্তুম, ন মাতাইলে ন মাইত্তুম, দরজা বাঁধা থাইলে খুলিবার লাই মানা গরিবন। কিন্তু আজিয়া অনত্তে এক্কানা হষ্ট অইলো, দরজা খুলা ফরিবো। ফারার মানুষ বেগ্গুন দলা অইয়ে, আঁরা দুনুজনর ভাত রাঁধনি লাইন অইয়ে, হঅ। আঁরা দুনুজনর ভাত রাঁধনি কি অইয়ে? লাইন অইয়ে, ফারার মানুষ বেগ্গুন দলা অইয়ে। গাউছে পাক রদিয়াল্লাহ আর দেরি ন গইল্লো, আস্তে গরি দরজা খুলি দেখের দে, ও গোডা ফারার মানুষ বেগ্গুন অত্তর অই গেইয়ে গই। হুজুররে জমিদারে হদ্দে, "হুজুর, অনরে হনো আত্তে কিছু বুঝা ফইত্তো ন, যিবা মাথার উদ্দি চাদর দি বগদাদত্তুন আরফাতত লই গেইয়ে গই, ইবা কেন গরা ফরে, ইবা এন গরিত ফারে।" উচ্চস্বরে হঅ সুবহান। বড় গরি হঅ না। যিবা মাথাত চাদর দি বগদাদত্তুন হডে লই গেইয়ে গই? তে ইবারে কেন গরা ফরে, উন আঁত্তে আর বুঝা ফইত্তো ন। হুজুর, আঁই নাকত আঙ্গুল দি দেইলাম দে লাডা চলের। মানে জিন্দা আছে। এহন বাদ বাকিগুন অনত্তে গরা ফরিবো দে। গাউসে পাক রাদিয়াল্লাহু হদ্দে, তইলে ইসমে আজম লাইবো দে এরি। কি লাইবো দে? ইসমে আজম ফরা ফরিবো দে এরি। কে, ঘটনা ইয়ান কি গাউসে পাকে ন জানে না? এই যে, نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. আহা। গাউসে পাক রাদিয়াল্লাহুর ফিরগিরির ক্ষমতা। पीरों के पीर हैं, पीरों के पीर हैं, रोशन ज़मीन है, बगदाद वाले हज़रत गौसे दस्तगीर हैं, पीरों के पीर हैं, अस्सलाम। আল্লাহ আঁরারে কবুল গরক। গাউসে পাকের মহব্বত অন্তরর মইধ্যে জারি গরক। এক্কান বড় গরি হঅ না। বিতা ন যাইবা। বড়পীর সাব হুজুরর ভালোবাসিলে ইজ্জত বাড়ে না কমে? বড় গরি হঅ না, বাড়ে না কমে? যিবার এক নজরে চোররে আবদাল বানাই দে। হঅ না, চোররে, অভাবীরে কুটিপতি বানাই দে। আল্লাহর সাধারণ আল্লাহর অলি অইলে ইবারে মোকাম্মেল অলি বানাই দে। ইবার নাম অইলদে হুজুরে গাউসে পাক। উচ্চ স্বরে হঅ সুবহানাল্লাহ। হুজুরে কি ফইল্লো দে? ইসমে আজম ফরিয়েরে কি দিল দে? আইচ্ছা হঅ না। কবর অইয়ে না? কবর অই গিয়ে গই, উডিয়েরে বইস্যে, গোডা ফারার মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন দলা অইয়ে হঅ না। ইবা উডি বইস্যে, জমিদারে হদ্দে, "আইরে, কেন হুজুর নসিবে ধইল্লো?" ফু উগ্গুয়া মারি গিয়ে দে, এক ফুয়ে বোয়াই ফেলাইয়ে, এক ফুয়ে বোয়াই ফেলাইয়ে। তুই ন বইয়স দে, বোয়াই ফেলাইয়ে হইলাম দে। তুই খাড়া অই গেলি। ভাই, আল্লায় আঁরারে কবুল গরক, আমিন হঅ। তইলে আইয়ন ভাই অল, মুরুব্বি অল, যে অবস্থা অই গিয়ে গই, বড়পীর সাব হুজুর উগ্গুয়া ইসমে আজম ফরি গিয়ে দোবা। হঅ না, হবো। উডিয়েরে বইস্যে না, মরা জেঁতা গরে দে ইবার নাম গাউসে পাক, হঅ না। মরা জেঁতা গরে দে ইবার নাম, ইবার নাম আব্দুল কাদের জিলানী। উডিয়েরে বইয়েরে, ওই ঘটনা ইয়ান ভাবের দেরি, এইসে হঅ। ওই এক্কান উগ্গুয়া ফোয়া মরারে কি গরি গিয়ে? জেঁতা গরি গিয়ে দে ইয়ানরে। ও খোদা, কি দেখালি হই আবার চিতে গেল দে। ওই আগেরগান ভাবিয়েরে জমিদারে হদ্দে, অইয়ে কি? ইতি ভালা অই কে চিতে গেল গই? নিশ্চয় আঁর তেলা দে, ইতিও কিছু না কিছু এক্কান দেইক্যে, নইলে এইভাবে এইল্লা আবার খোদা কি দেখালি হই এইল্লা চিত অই ন যাইতো। হুজুর, অনে কিছু বুইজতে লাইগ্গন না? গাউসে পাক রাদিয়াল্লাহু হদ্দে, আঁরগুন আঁই বুঝির, তুঁই কিছু বুইজতে লাইগ্গো না। হদ্দে হুজুর, আঁরগুন আঁই বুঝির। ইবা চিত অওয়া ফইত্তো ন। অনে আর উগ্গুয়া ফরিবা দে, অনরে লইয়েরে আর ঝামেলা গরিত ফাইত্তাম ন। এত্তর বেয়াদবি গরিত ফাইত্তাম ন। আর উগ্গুয়া ইসমে আজম ফরিবা, উডিয়েরে বইলে ফিছদি তোঁক উগ্গুয়া লাইবো। আর জানি কেউ যে চিত ন অয়। এবেলা ভিতরে যা আছে বেয়াগ্গুন বার গরিলে, আঁই উইন্যুম, জগতও উনিবো, বড় গরি হঅ। আঁই দেইক্যি দে ইয়ান আঁর দেখা না, আঁর জমিদারনি কি দেইলো ইয়ান আজিয়া মুকুত্তুন প্রকাশ গরো কেনা, বড় গরি হঅ। হুজুর গাউসে পাক রাদিয়াল্লাহু আর উগ্গুয়া ইসমে আজম ফরিয়েরে, হঅ না, উডিয়েরে বইস্যে না? এনে বইতে ন বইতে জমিদার ফিছদি যাইয়েরে ঠেস লাগাইয়ে দে, আর ফিছ উজু ন যাইয়েরে সামনের হতা কি আছে হই ফেলো। আঁর হুজুরত্তে দুয়া কষ্ট গরিবার টাইম নাই। জমিদারনি হতাবার্তা ছাড়া হুজুরে গাউসে পাক রাদিয়াল্লাহুর কদম মোবারক ধরে ফেললেন। জমিদারে চিন্তাত ন ফইল্লো, হদ্দে ইবার লই সংসার গরি দে 30 বছর। ইবার আতে গুন আঁর মিক্কা কেনে আইবো? ইবা বড়পীর সাব হুজুরর কা ধরি ফেলাইল, তইলে লাইন উগ্গুয়া ইবাও ফাইয়ে। এই যে হঅ না। লাইন উগ্গা, ইবা ফাইয়ে, তইলে ইবা শুরু গরে কেনা? ফাঁত আরেক্কান হালি যার, ইয়ান আঁই ধরি ফেলাইয়ুম দে রে। শেষ পর্যায়ে জমিদারনি বয়ান শুরু গরি দিল, "ও স্বামী, তুঁই আঁর হুজুরত্তুন কি দেইক্কো, কি ফাইয়্যো, ইয়ান তুঁই জানো। কিন্তু গত রাইতত আঁই যিয়ান হোয়ালর চোগে চোগে দেইলাম, ঘুমত ন চেতনত, এই বড়পীর সাব হুজুর উগ্গা মরা ফোয়ারে কি গরি দিয়ে, জিন্দা গরি দিয়ে দে, আঁই বুড়িয়ে নিজর চোগে দেইক্কি, ইয়াল্লাই আঁই গৌছে পাকরে বেড়াই ধরগি দে, কদম ধরগি দে, এক্কান উদ্দেশ্য আছে। আঁরা বুইর্গা বুড়ি দুনুজনর জবিন ভাড়া ফরি গেইয়ে গই, এক্সপায়ার ডেট গেইয়ে গই, মেয়াদ গেইয়ে গই, সময় গেইয়ে গই, যিবা মরারে ভালা গরি দিত ফারে, চাইলে এই বুড়াতি হালো এই বড়পীর সাব আঁরারে উগ্গা ফোয়া দিত ফারে।" এইল্লা হইতে ন হইতে জমিদার আরেক্কান। ইয়ে জামাই বউ দুনুয়াই ধইরগে না? হদে আঁর জমিদারনি তো ধরা মজবুত অইয়ে। যিবা মরারে জিয়াঁতা গরিত ফারে, তইলে আঁরা বুড়াতি হালো আল্লায় চাইলে আঁরারে উগ্গা ফোয়া দিত ফারে। দেখের না? এইসে হঅন নি? আহা, দেখের। শেষ পর্যায়ে কি গইল্লো ভাই? গৌছে পাক রদিয়াল্লাহু হদ্দে, "ওবা, ফাঁ ছাড়ি দঅ, ফাঁ ছাড়ি দঅ, ফাঁ ছাড়ি দঅ।" ইতারা হদ্দে সুযোগ ফতি ন আইয়ে। এইসো। এই কথা ন কইস, ইক্কা চা। সুযোগ আজিয়া ধইরগে। ইয়ে জামাই বউ দুনুয়া ধরা গরি ধইরগে না? আঁরারে মরা জবিনত কি ফুড়া ফরিবো? ফারিবো না? আল্লার অলি অল ফারে না? বিশ্বাসর নাম ইমান, আর বিশ্বাস ন গরনর নাম বেইমান। বিশ্বাস গরনর নাম ইমান, ন গরনর নাম বেইমান। তাইলে আইয়ন, ভাই অল, মুরুব্বি অল, চোখ বন্ধ গইল্লো, ছাড়ি দঅ, ছাড়াছাড়ি নাই। যত কিছু হইবা, ছাড়াছাড়ি নাই। আহা। গৌছে পাক হদ্দে কেঁডা বাছি মাছ হাবাইয়ে, হঅর চুরগুন ফইজ্জন্ত ধুই দিয়ে। এহসান ইল্লাল এহসান। দয়া আছে তো। আচ্ছা যা। তইলে তোঁয়ারাল্লাই উগ্গা বেলায়তর চোখ দিয়ে রে। চাই এনা ফোয়া উগ্গা ফাই নি। চোখ বন্ধ গইল্লো। চোখ বন্ধ গরি জমিদাররে হদ্দে, "জমিদার, অনে আঁরে বড় মহব্বত গইরগন জানত্তুন বেশি। আঁই চোখ কাডি দেইলাম দে তোঁয়ার আঁতির টাঁতি টাঁডে হনো মিক্কা ফোয়া চা।" জমিদারে হদ্দে, "হুজুর, ইয়ান আবার টাইনতা লাইগ্গো দে কিল্লাই? ফোয়া তাইলে তো এক উঁইজ্জা অইতো।" বুইজ্জো? ফোয়া তাইলে এক উঁইজ্জা, উঁইজ্জা বুঝো না? ফোয়া যদি ভিতরে থাইকতো, এক উঁইজ্জা অইতো। হুজুর নাই দি, ইয়ান আর টাইনতা লাইগ্গো দে কিল্লাই, ইয়ার ফরত্তুন টানো। ইয়ার ফরত্তুন অনে এক্কান ব্যবস্থা লও। গৌছে পাক রদিয়াল্লাহু হদ্দে, তইলে কদম ছাড়ো, জমিদার উডো, আঁই বড়পীর সাবর ফিডর লই বাজো, সুবহানাল্লাহ হঅ। তোঁয়াত্তে ফোয়া নাই, আঁই বড়পীর সাবর ফিডর লই বাজো, ডলা উগ্গা মারো, আঁত্তুন উগ্গা ফোয়া তোঁয়ারে সাপ্লাই গরি দি ফেলের, উচ্চ স্বরে হঅ সুবহান। এই ডলা উগ্গা মারি, ফোয়া উগ্গা দিয়ে দিয়ে, ও জমিদার, তোঁয়ারে আঁত্তুন উগ্গা ফোয়া দি ফেলাই, ফিডর লই বাজাই। ফোয়া ইবার নাম উদ্দা লাকি দির। كذا ابن الرفاع كان مني فيسلك في الطريق واشتغالي. السلام. ফোয়া দিয়ে দে ন, ফোয়া ইবার নাম দিল দে সৈয়দ আহমদ রেফাই রহমতুল্লাহ আলাই। বড়পীর সাবে ফোয়া দিয়ে দে ইবা। ও জমিদার, আজিয়া তোঁয়ার বাড়ি ছাড়ি যাইয়ুম গই, কারণ ফোয়া উগ্গা দি ফেলাই। বছর ফিরতে ন ফিরতে ফোয়া আই গেইয়ে গই, সৈয়দ আহমদ রেফাই রহমতুল্লাহ আলাই, ইবা বড়পীর সাব হুজুরে ফোয়া দিয়ে দে, আর একজনরে আর উগ্গা ফোয়া দিয়িল মুহিউদ্দিন আল আরবি, আর উগ্গা ফোয়া দিয়িল, আর উগ্গা ফোয়ারে আত তুলি দিয়িল দে, মাইয়াফোয়া মরদফোয়া অই গেইল গই। গৌছে পাক যে ফোয়া দিয়ে ফিডর লই বাজাই, ইবা বলে যেদিন রসুলে পাকর রওজা মোবারকত গেইয়ে, আঁর আব্বা গৌছে পাক আঁরে এক জমিদাররে ফিডর লই বাজাই দিয়ে দে, আল্লায় আঁরে এন চোগর ফর্দা দিয়ে দে, ফোয়া যিবা দিয়ে, ইবা নবীর রওজাত যাইয়েরে হদ্দে, ইয়া রসুলাল্লাহ, حياتي خير لكم ومماتي خير لكم। অনে আছিলেন দে এত্তু জিন্দা, রওজা মুবারকত জিন্দা, অনে যে রওজাত জিন্দা আছন, আঁই সৈয়দ আহমদ রেফাই রহমতুল্লাহ আলাই নিজর চোগে দেখির, কিন্তু দেইলে অইতো ন, অনর নুরানিয়াত্তান আঁর বাফর উসিলা, আব্দুল কাদের জিলানির উসিলা অনত্তে রওজাত্তুন বার গরি দিয়া ফরিবো। আমি সৈয়দ আহমদ আপনার নুরানি হাত মুবারক একটা চুমা দেব। এ গৌসে পাকে ফিডত লই বাজাই দিয়ে দে ফোয়া ইবা মদিনা শরীফত যাইয়েরে আঁর নুরুন নবীর আত মুবারক বার গরি লইয়ে বিলে হর দে, নুরানি আতর চুমা শুধু ইবা দিয়ে দে ন, এই টাইমত 70,000 মানুষ আছিল দে, এগুন বেগ্গুনর নসিবে আঁর নবীর আত মুবারকর চুমা দিবার নসিবে ধইরগে হর দে। এত্তর উগ্গা নূর গৌসে পাক রদিয়াল্লাহ আজি আঁরার নসিবে ধইরগে দে, ফাতিয়া চলের দে, আঁরা বর হোয়াইল্লা ন না? হঅ না। পৃথিবীর, সারা পৃথিবীর প্রান্ত প্রান্ত মাজার অল, এই যে হঅ না, আছে না? ইমাম বুখারীর মাজার নাই? ইমাম আজমর মাজার নাই? খাজা গরিবে নওয়াজর মাজার নাই? গৌসে পাকের মাজার নাই? ইমাম আজমর মাজার নাই? গোটা পৃথিবীর মাজার। জিদ্দার মধ্যে আদম আলাইহিস সালামের মাজার নাই? মা হাওয়া আলাইহিস সালামের মাজার নাই? আইয়ুব আলাইহিস সালামের মাজার নাই? হযরত ওয়াইস করনীর মাজার নাই? মাজার নাই হডে? আহা, আল্লাহ এই লানইত্যা মানুষ এগুনত্তুন, মাজার ভাঙইন্যা, খবরদার, এগুনর লই তাল ন দিও। তুঁই যদি এগুনর লই ভাঙের দে গম অইন্যে, তুঁইও বাজি গেইয়ো। তোঁয়াত্তে ভাঙা ন ফরে, এ হতা ইয়ানে বাজি গেইয়ো। ঠিক না? আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল কবুল। আজিয়ার মাহফিল কবুলিয়ত। এই হাম এগুন জারিলে আইবে, বুঝিবা দে গোডা ফারা ধইন্য। ওয়াজ ইয়ান অইয়ে দে, হদুয়া জিনিস জানিত ফাইল্লে। ওয়াজ এগুন চইল্লে দে হদুয়া জিনিস জানিত ফাইল্লে। এগুন বন্ধ গরি দিলে হতা এগুন হনোদিন আইবো না। এগুন